మీరు చూస్తున్నారు జైసార్ టాక్స్. ఫ్రెండ్స్, ఈరోజు ఈ వీడియోలో మనం బ్లూటూత్ స్పీకర్స్ గురించి మాట్లాడదాం. ఫ్రెండ్స్, నేను బ్లూటూత్ స్పీకర్ ఒకటి ఆర్డర్ పెట్టాను. ఫ్రెండ్స్, ఇది వచ్చేసి సేమ్ యాజ్ ఇట్ ఈజ్ జేబిఎల్లో ఒక బ్లూటూత్ స్పీకర్ మోడల్ ఉంది. ఆ మోడల్ ఇక్కడ ఇమేజ్ వస్తుంది కదా, సేమ్ ఇదే ఇలా టైప్లోనే నేను ఆర్డర్ పెట్టింది వచ్చేసి బోట్ కంపెనీ. ఫ్రెండ్స్, బోట్ కంపెనీ అని చెప్పేసి తక్కువ ఏం లేదు, అది అరౌండ్ నాకు 1900 పడింది. బ్లూటూత్ స్పీకర్ వచ్చేసి ఇది వచ్చేసి మీకు 12 వాట్ బ్లూటూత్ స్పీకర్. దాని పేరు వచ్చేసి బోట్ స్టోన్ స్పినెక్స్ 2.0R. ఇది 12 వాట్ స్పీకర్. ఫ్రెండ్స్, బోత్ సైడ్ మీకు 6 వాట్ 2 స్పీకర్స్ ఉంటాయి. మీకు బ్యాస్ కూడా మీకు ఎక్సలెంట్ ఉంటుందని నేను రివ్యూస్లో చూసాను. జస్ట్ దీని యొక్క అన్బాక్సింగ్ అనేది ఈరోజు చూద్దాం. ఫ్రెండ్స్, అన్బాక్సింగ్ ప్లస్ ఇనిషియల్ ఇంప్రెషన్స్, అంటే ఒక సాంగ్ అనేది ప్లే చేస్తారు, దాంట్లో మీరు ఆ సౌండ్ క్వాలిటీ కూడా మీరు జడ్జ్ చేయొచ్చు. సో మరెందుకు ఆలస్యం, లెట్స్ గో టు ద టాపిక్. ఫ్రెండ్స్, ఇదే ఫ్రెండ్స్ నేను ఆర్డర్ పెట్టిన బోట్ స్టోన్ స్పినెక్స్ 2.0R స్పీకర్ పార్సల్ వచ్చేసింది మనకు అమెజాన్ నుంచి. చలో దీన్ని మనం ఇప్పుడు అన్బాక్స్ అనేది చేసేద్దాం. ఎస్, మీరు బాక్స్ ఓపెన్ చేస్తేనే దీంట్లో వచ్చేసి డైరెక్ట్ స్పీకర్ బిల్ అనేది వచ్చింది. ఫ్రెండ్స్, లోపలైతే ఏం లేవు కంటెంట్స్. ఇది నేను పక్కన పడేస్తాను. ఇది వచ్చేసి మనకు బిల్ ఇన్వాయిస్. ఫ్రెండ్స్, మనకు దీన్ని కూడా మనం అవసరం లేదు, పక్కన పెట్టేస్తాం. ఇది స్పీకర్ యొక్క బాక్స్. ఫ్రెండ్స్, బాక్స్ పైన వచ్చేసి బోట్ అని చెప్పేసి మీకు డైరెక్ట్ బ్రాండింగ్ ఉంది. బాక్స్ కింద వచ్చేసి మీకు ప్యాకేజింగ్ కంటెంట్స్ వచ్చేసి లోపల బాక్స్ లోపల స్పీకర్ ఉంటుంది, యూజర్ మాన్యువల్, మైక్రో ఎస్బి కేబుల్, ఆక్స్ కేబుల్ ప్లస్ క్యారింగ్ పౌచ్. ఇవి వచ్చేసి మీకు బాక్స్ లోపల వస్తాయి. ఫ్రెండ్స్, ప్లస్ ఇక్కడ వచ్చేసి మీకు దీని యొక్క ఫీచర్స్ అనేది రాశారు. ఫ్రెండ్స్, ఇది బ్లూటూత్ 4.2 సపోర్ట్ చేస్తుంది. 6 వాట్ 2 స్పీకర్స్ వస్తాయి, 6 వాట్ ఈచ్. 8 అవర్స్ బ్యాటరీ బ్యాకప్ వస్తుంది అంటున్నారు. 360 సరౌండ్ సౌండ్ సపోర్ట్ చేస్తుంది అంటున్నారు. ప్లస్ దీంట్లో ట్రైపాడ్ మౌంట్ చేసుకోవడానికి ఒక పోర్ట్ అనేది వస్తుంది. ప్లస్ ఆక్స్ హెచ్డి కార్డ్ సపోర్ట్ కూడా ఉంది. ఫ్రెండ్స్, IPX6 వాటర్ డస్ట్ రెసిస్టెంట్ ప్రొటెక్షన్తో వస్తుంది. ప్లస్ రగ్గిడ్ కేస్ అంటున్నారు. ప్లస్ సో దీన్ని అన్బాక్స్ చేస్తాం. దీన్ని వచ్చేసి జస్ట్ కొటేషన్ ఉంది. ఫ్రెండ్స్, ఎక్స్పెరిమెంట్ అడ్వెంచర్ అని చెప్పేసి. ఇప్పుడు వచ్చేసి నేను అన్బాక్స్ చేస్తున్నా దీన్ని. ఎస్, ఓపెన్ అయింది. ఫ్రెండ్స్, బాక్స్ ఓపెన్ చేస్తాను. ఇది ఒక ప్లాస్టిక్ కవర్ మాదిరి వచ్చింది. ఫ్రెండ్స్, దీని బాక్స్ లోపలైతే ఏం లేవు, జస్ట్ ఇది పౌచ్. ఫ్రెండ్స్, మనకు ఓకే, పౌచ్ కూడా సాఫ్ట్గా ఉంది, ఒక స్పాంజ్ టైప్లో వస్తుంది. ఫ్రెండ్స్, ఇది యూజర్ మాన్యువల్ మనకు బోట్ దగ్గర నుంచి. ఇవి 2 కలర్స్లో వస్తాయి. ఫ్రెండ్స్, నేను బ్లూ అండ్ బ్లాక్ ఉంటే ఆప్షన్స్, నేను బ్లాక్ సెలెక్ట్ చేసుకున్నా. ఇప్పుడు ఆర్డర్ పెట్టింది వచ్చేసి నేను బ్లాక్ కలర్. ఇది జస్ట్ యూజర్ మాన్యువల్, కిందిది వచ్చేసి వారంటీ కార్డ్. ఫ్రెండ్స్, నాకు ఈ రెండు పక్కన పెట్టేస్తున్నా. నేను ఉల్టా ఓపెన్ చేసేస్తా. కింద వచ్చేసి మనకు స్పీకర్ ఉంది, ఇక్కడ ఇలా ఓపెన్ చేస్తున్నాను. ఇది స్పీకర్. ఫ్రెండ్స్, మనకు ఒక సెకండ్ వచ్చింది. స్పీకర్ వచ్చేసి ఒక కవర్లో పెట్టిస్తున్నారు. ఫ్రెండ్స్, వీళ్ళు ఇది ఛార్జింగ్ కేబుల్, మైక్రో యూఎస్బి కేబుల్ వచ్చింది. ఒక సైడ్ టైప్ ఏ యూఎస్బి టైప్ ఏ పోర్ట్ వచ్చింది. ప్లస్ ఇది వచ్చేసి ఆక్స్ కేబుల్. ఫ్రెండ్స్, మీరు ఆక్స్ కనెక్ట్ చేసి కూడా సాంగ్స్ అయితే వినొచ్చు దీంట్లో. ఇక్కడ ఈ 2 కేబుల్స్ వచ్చాయి. ఇది ఎంటీ అయింది. నెక్స్ట్ ఈ 2 కేబుల్స్. స్పీకర్ వచ్చేసి తీసేద్దాం. ఫ్రెండ్స్, పౌచ్ ఇనిషియల్గా అయితే కనుక స్పీకర్ సూపర్ ఉంది. ఫ్రెండ్స్, అసలు రబ్బర్ వచ్చింది ఎడ్జెస్లో. ఇవి బేస్కు సైడ్ వచ్చేసి మీకు ఇవి కంట్రోల్స్. ఫ్రెండ్స్, వాల్యూమ్ కంట్రోల్స్ ప్లస్ పాజ్ చేయడానికి, రెజ్యూమ్ చేయడానికి సాంగ్స్, ప్లస్ పవర్ బటన్. ఇది వచ్చేసి ట్రైపాడ్ మౌంట్ చేసుకోవడానికి బైసికల్స్కైనా ఇది బోట్ అని లోగో వచ్చింది. ఫ్రెండ్స్, ఇది మీకు క్యారీ చేయడానికి ఒక థ్రెడ్ అనేది వేసుకోవచ్చు అక్కడ, జస్ట్ కీ చైన్ టైప్లో. ఇక్కడ వచ్చేసి మీకు లోపల ఇక్కడ ఆక్స్ కేబుల్ ప్లస్ మైక్రో ఎస్డి కార్డ్ పెట్టుకోవడానికి, ప్లస్
ఛార్జింగ్ ఈ 3 పోర్ట్స్ అనేది దీని కింద వచ్చేసాయి ఫ్రెండ్స్ మీకు. ప్లస్ ఇక్కడ వచ్చేసి బోట్ అని రాసింది. ఇదంతా క్లాత్ టైప్లో వచ్చింది ఫ్రెండ్స్. పైన వచ్చేసి మీకు థ్రెడ్డింగ్ అంటే క్లాత్ గుడ్డ ఉంటుంది కదా అలా వచ్చింది. కాకపోతే సూపర్ క్వాలిటీ ఉంది ఫ్రెండ్స్. మీకు హ్యాండ్ ఫీలింగ్ వచ్చేసి ఎక్సలెంట్ ఉంది. జస్ట్ నేను పవర్ ఆన్ చేస్తున్నా ఇప్పుడు. పవర్ అయితే ఆన్ అయిపోయింది ఫ్రెండ్స్. మనకు జస్ట్ కింద పెడుతున్నా. నేను బ్లూటూత్ కనెక్ట్ చేయడానికి ట్రై చేస్తున్నా ఫ్రెండ్స్. ఇప్పుడు పవర్ అయితే ఆన్ అయిపోయింది. ఇక్కడ బ్లూ లైట్ అనేది ఇండికేషన్ వస్తుంది కదా. సో పెయిరింగ్లో రెడీగా ఉందని చెప్పేసి నేను బ్లూటూత్ ఆన్ చేసాను. ఇక్కడ ఆప్షన్స్ బ్లూ బోల్ట్ కర్వ్ కాదు, బోట్ రాక్స్ ఇది ట్రై చేస్తాను ఫ్రెండ్స్. బోట్ రాక్స్ ఇది కాదనుకుంటాను. నేను ఇంతకుముందు వాడిన ఇది ఉందన్నమాట బోట్ కంపెనీ బ్లూటూత్ సెట్. ఇది కాదు, జస్ట్ ఇంకొకసారి ట్రై చేస్తాను ఫ్రెండ్స్. అవైలబుల్ డివైజెస్ వచ్చేసి మనకు బోట్ రాకర్స్ కనెక్టింగ్ అని పడుతుంది. పడ్డమైతే సర్చింగ్ డివైస్ ఫెయిల్ టు అంటే ఇది కాదు ఫ్రెండ్స్. బోట్ రాకర్స్ అయితే కాదు. నేను మళ్ళీ ఒకసారి చెక్ చేస్తాను. మొబైల్ వచ్చేసి ఫెయిల్ టు కనెక్ట్ అని పడుతుంది. కాదు అనుకుంటా ఫ్రెండ్స్. బోట్ రాకర్స్ అయితే కాదు మనకు. ఇప్పుడు కింద చూసారా ఫ్రెండ్స్, బోట్ స్టోన్ స్పినెక్స్ అని వచ్చింది. దీనికి మనం కనెక్ట్ చేయాల్సింది. ఇందాక నుంచి బోట్ రాకర్స్ కనెక్ట్ చేస్తున్నాం. కనెక్టెడ్ అని పడింది ఫ్రెండ్స్. ఇప్పుడు నేను ఒక సాంగ్ అయితే ప్లే చేస్తాను యూట్యూబ్లో. నాకు కాపీరైట్ పడితే కనుక నేను ఈ సాంగ్ కూడా తీసేయాల్సి వస్తుంది. ఇదంతా రికార్డ్ యోయో హనీ సింగ్ సాంగ్ ఫ్రెండ్స్. ఇది జస్ట్ ఒకసారి ప్లే చేస్తా. ఈ సాంగ్ కొంచెం సూపర్గా ఉంటుంది దానికైతే. సూపర్ స్టార్ 1 సెకండ్ ఇదైతే లోడ్ అవుతుంది సాంగ్ యూట్యూబ్. ఫ్రెండ్స్ వచ్చేసింది ఫ్రెండ్స్ సాంగ్ అయితే. ఇది ప్లే చేద్దాం. నేను వచ్చేసాను ఫ్రెండ్స్. సౌండ్ అయితే సూపర్ క్వాలిటీ వస్తుంది ఫ్రెండ్స్. ఈ హెడ్ఫోన్స్ అనేది అసలు దీనికి కరెక్ట్గా క్యాప్చర్ చేయలేదు. సౌండ్ వచ్చి సూపర్ క్వాలిటీ. వాల్యూమ్ డౌన్ బటన్ ప్లస్ ఇది వచ్చేసి ప్లే పాస్ చేయండి ఫ్రెండ్స్. ఈ బటన్ వచ్చేసి ప్లస్ ఇది ప్లస్ వచ్చేసి మీకు వాల్యూమ్ అప్. లాస్ట్లో ఉండేది వచ్చేసి మీకు పవర్ బటన్ ఫ్రెండ్స్. చూశారు కదా బోట్ స్టోన్ స్పినెక్స్ 2.0 ఆర్ బ్లూటూత్ స్పీకర్ యొక్క అన్బాక్సింగ్. ప్లస్ ఫ్రెండ్స్, నేను ఈ స్పీకర్ యొక్క ఆడియో క్వాలిటీ చెక్ చేయడానికి శాంపిల్ ఒక సాంగ్ కూడా ప్లే చేశాను ఫ్రెండ్స్. కాకపోతే ఆ సాంగ్ మీకు నేను వాడిన ఇయర్ ఫోన్స్ వచ్చేసి రికార్డ్ చేయడానికి ఇవి దానికి మ్యాచే కాలేదు ఫ్రెండ్స్. నేను బయట ఆడియో క్వాలిటీ వచ్చేసి సూపర్ క్వాలిటీ ఉంది. అంటే బ్యాస్ కానీ బేస్ అనేది ప్లస్ ఆ ట్రిబుల్స్ ఎక్సలెంట్ క్వాలిటీతో వినపడుతున్నాయి నాకైతే. కాకపోతే నేను మళ్ళీ ప్లేబ్యాక్ చేసి ఉంటా కదా ఈ వీడియో నేను రికార్డ్ చేసిన తర్వాత. అప్పుడు చూస్తే కనుక నేను రికార్డ్ చేసిన వీడియోలో అస్సలు దీనికి మ్యాచే కాలేదు ఫ్రెండ్స్. బయట వచ్చి నేను విన్న ఆడియో క్వాలిటీకి ఈ హెడ్ఫోన్స్లో రికార్డ్ చేసిన ఆడియో క్వాలిటీకి. సో మీరు ఈ హెడ్ఫోన్స్లో రికార్డ్ చేసిన నేను ప్లే చేసా కదా, ఇప్పుడు ఆ ఆడియో క్వాలిటీని బట్టి మీరు జడ్జ్ చేయొద్దండి ఫ్రెండ్స్. బయట వచ్చేసి మీకు సూపర్ క్వాలిటీ ఉన్నాయి. ఈ బ్లూటూత్ స్పీకర్ వచ్చేసి మీకు సౌండ్ క్వాలిటీ ప్లస్ మీకు అన్ని కంట్రోల్స్ కూడా చూపించాను దీంట్లో. దీని యొక్క బ్యాటరీ లైఫ్ దాని గురించి నేను నెక్స్ట్ ఇంకొక వీడియో రివ్యూ పరంగా నేను చేయడానికి ట్రై చేస్తాను ఫ్రెండ్స్. సో ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, అలాగే షేర్ చేయండి అండ్ సబ్స్క్రైబ్ టు అవర్ JSR Talks. Thank you friends. See you in the next video.